సో హాయ్ అందరికి, మా ఊర్లో ఉన్న పరోటా షాప్ కి అయితే వచ్చాము. అయితే అక్కడికి వెళ్ళింగానే ఒక ప్లేట్ పరోటా అయితే ఆర్డర్ ఇచ్చాం. ప్రైస్ వచ్చేసరికి ఒక ప్లేట్ 40 రూపీస్. టేస్ట్ విషయానికి వచ్చేసరికి పరోటా నంచుకోవడానికి అయితే చికెన్ షార్వా అయితే ఇస్తారు. టేస్ట్ విషయానికి వచ్చేసరికి పరోటా క్రిస్పీగా ఉన్న వల్ల టేస్ట్ అయితే చాలా బాగుంది. కానీ జలుబు చేస్తే ఇక్కడికి వెళ్ళి ఒక పరోటా తినండి, దెబ్బకి పోద్ది. మళ్ళీ మనం ఒక ప్లేట్ దోశ అయితే ఆర్డర్ ఇచ్చుకున్నాం. ప్లేట్కి వచ్చేసరికి 2 దోశలు అయితే వస్తాయి. ప్రైస్ వచ్చేసరికి 40 రూపాయలు. టేస్ట్ విషయానికి వచ్చేసరికి దోశ మెత్తగా ఉన్న వల్ల షార్వాలో నంచుకుని టేస్ట్ అయితే యూనిక్ గా ఉంది.